މާތް ﷲ ވޮޑިގެންވޭ. އޭރު އެއްވެސް އެއްޗެއް އެއްވެސް ތަނެއް ނުވޭ. އެހެންވީމާ، އެކަލާނގެ ވޮޑިގެން ވުމަކަށް އެއްވެސް ތަނަކަށް، އެއްވެސް ވަގުތަކަށް، އެއްވެސް އެއްޗަކަށް ބޭނުމެއް ވޮޑިގެނެއް ނުވޭ. އެކަލާނގެއީ އެއްވެސް އެއްޗަކަށް ބޭނުމެއް ވޮޑިގެން ނުވާ މަތިވެރިވަންތަ ރަސްކަލާނގެ. ނަމަވެސް، އެކަލާނގެ ޚަލްޤު ކުރެއްވި ތަކެތި އެކަލާނގެ މަދަދުފުޅަށާ އެހީތެރިކަމަށް ބޭނުންވޭ. މާތް ﷲ ތަކެތި ޚަލްޤު ކުރައްވަން ފެއްޓެވި. ފުރަތަމަ ޚަލްޤު ކުރެއްވީ ޢަރުޝި ކަމުގައި. ޢަރުޝިއަކީ އަހަރެމެންގެ ވިސްނުމަށް ގެނެވޭ ވަރަށްވުރެ ބިޔަ މަޚްލޫޤެކޭ. ޢަރުޝީގެ ނިސްބަތުން ވަރަށް ކުޑަ އެއްޗެއް އުފެއްދެވިއޭ. އެއީ ކުރުސިއެއް. ޢަރުޝީގެ ނިސްބަތުން ކުރުސިއަކީ ހަނަފަސް ސަހަރާއެއްގެ ތެރެއަށް އެއްލާލާފައިވާ ކުޑަކުޑަ ބޮޅެއް ފަދަ އެއްޗެކޭ. ޢަރުޝީގެ ނިސްބަތުން ކުރުސި ކުޑަޔަސް، ކުރުސިއަކީ މިއޮއްބޮޑު ބިމާ އުޑުތަކަށްވުރެ ތަނަވަސް އެއްޗެކޭ. ޢަރުޝީ އުފައްދަވާފަ ފެނުގެ މަތީގަ ލެއްވިއޭ. ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވޭ. އަދި އެކަލާނގެއީ ހަދުވަހުގެ ތެރޭގަ އުޑުތަކާ ބިން ހެއްދެވި ރަސްކަލާނގެ. އެކަލާނގެ ޢަރުޝު ވަނީ ފެންމަތީގެ. މި ބަސްފުޅުން އެނގޭ ގޮތުގަ ޢަރުޝި އުފެއްދެވިއިރު ފެން އުފައްދަވާފައިވާކަން ދޭހަވޭ. އަދި އެންމެހާ ތަކެތި ޚަލްޤު ކުރެއްވީ ކޮން އެއްޗަކުންތޯ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ސުވާލު ދެންނެވުމުން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި. ހުރިހާ ތަކެއްޗެއް އުފައްދަވާފައިވަނީ ފެނުންނޭ. ޢަރުޝީގެ ފަހުން ޤަލަމް އުފެއްދެވި. އަދި މާތް ﷲ ޤަލަމަށް ވަޙީ ކުރެއްވިއޭ. އޭ ޤަލަމާއޭ، ލިޔާށެވެ. ޤަލަން ދެންނެވިއޭ، ލިޔަންވީ ކޮން އެއްޗެއްތޯއެވެ؟ އެކަލާނގެ ވަޙީ ކުރެއްވިއޭ، ޤިޔާމަތާ ޖެހެންދެން ވަނިވި ހުރިހާ ކަންކަމެއް ލިޔާށެވެ. ދެން ލައުޙުލް މަޙްފޫޡުގައިވާ ހުރިހާ ތަކެއްޗެއް ޤަލަން ލިޔުނޭ. އޭގެ 50,000 އަހަރު ފަހުން މާތް ﷲ އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވުމަށް އަމުރު ކުރެއްވިއޭ. ހަދުވަހުގެ ތެރޭގަ އުޑުތަކާ ބިން އުފެއްދެވިއޭ. އުޑުތަކާ ބިން އުފެއްދެވިއިރު ބިމާ އުޑުތައް އޮތީ ތަތްވެފައޭ. ދެން އުޑުތަކާ ބިން ވަކިވުމަށް މާތް ﷲ އަމުރު ކުރައްވައިފިއޭ. އަދި އުޑުވެސް ބިމާ ވަކިވެ ބައިބައިވެ ހަތް ޠަބަޤާއަކަށް ބައިވެއްޖެ. ބިންވެސް ހަމަ އެފަދައޭ. ބިމާ އުޑު ފަޅަފަޅައިގެން ދިޔުން މިވީ ވަރަށް ވަރުގަދަ ކަމަކަށޭ. މިކަމަށް އިޝާރާތް ކުރައްވާ ކީރިތި ޤުރުއާނުގައި އައިސްފައިވޭ. ދެން ދުމެއްގެ ސިފައިގަ އުޑު ވަނިކޮށް، އުޑު ހައްދަވާ ފުރިހަމަ ކުރެއްވުމަށް އެކަލާނގެ އިރާދަ ކުރެއްވިއޭ. ފަހެ އެކަލާނގެ އެ އުޑަށާ ބިމަށް ވަޙީ ކުރެއްވިއޭ. ރުހުމުގަ ނުވަތަ ނުރުހުމުގަ ވިޔަސް ފުރާ ފުރިހަމަ ވެގެން އަންނާށޭ. އެ އުޑާ ބިން ދެންނެވިއޭ. ތިމަންމެން ރުހުމުގަ އަތުވެއްޖައީމޭ. ދެން ޒަމާނަކަށްފަހު މާތް ﷲ ދުންނާރާ އަލިފާނުން މަޚްލޫޤެއް އުފައްދަވައިފިއޭ. އެއީ ޖިންނިއެއް. އެ މަޚްލޫޤަށްވެސް ތަކުލީފް ޖެއްސެވިއޭ. ކުރަންޖެހޭ ކަންކަމާ ކޮށްގެން ނުވާނެ ކަންކަން އެންގެވިއޭ. ޙަރާމް ޙަލާލް އެންގެވިއޭ. ނަމަވެސް އެބައިމީހުން ބިމުގަ ލޭ އޮހޮރުވާ ފަސާދަ ކުރިއޭ. ނަމަވެސް ޖިންނީންގެ ތެރޭގަ މާތް ﷲ ޝަރަފްވެރި ޖިންނިއެއް ލެއްވިއޭ. އެ ޖިންނީގެ ކިޔަމަންތެރިކަމުންނޭ. އެ ޖިންނި ވަނީ މަލާއިކަތުންނާ އެކުގައޭ. މަލާއިކަތުންގެ ދަރަޖާގައޭ. އޭނާގެ އީމާންކަމާ، ޢިލްމުވެރިކަމާ، ވަރަޢަވެރިކަމުން ދަރަޖަ މަތިވެރި ކުރައްވައިފިއޭ. އޭނާގެ ނަމަކީ އިބިލީސޭ. މަލާއިކަތުންގެ އަރިހުގަ އިބިލީސް ޖިންނީންނާ ހަނގުރާމަ ކުރިއޭ. ޖިންނީން ބިމުގަ ފަސާދަކޮށް އުޅުމުގެ ސަބަބުން މާތް ﷲ އެބައިމީހުން ނެތި ކުރެއްވިއޭ. އިބިލީސް މަލާއިކަތުންގެ ދަރަޖާގަ މަލަކޫތީ ޢާލަމުގަ އުޅުނޭ. މާތް ﷲ އެހެން މަޚްލޫޤެއް އުފެއްދެވުމަށް އެކަލާނގެ މަލާއިކަތުންނަށް އެންގެވި ހިސާބަށޭ. ބިމުގަ ޚަލީފާއަކު ލެއްވެވުމަށް މަލާއިކަތުންނަށް އެންގެވި ހިސާބުން އިބިލީސްގެ ހިތަށް ލޮޅުން އަރަން ފަށައިފިއޭ.